笑嘴啊你，你頭那包啊問你，你莫笑𠊎啊，你笑𠊎笑啊下死，頭那包啊你。恁好笑？該你笑啊下，你有無好笑啊？你笑啊下，你有無好笑啊？就講个去出到布條樣呢，你就你驚个斷喉呢，喉斷去了。Malam ini kita mabuk total, bro, yuk. Cuy yo. 𠊎差一酒都你還無食酒啦。啊，黏你酒。黏啊，黏，還無黏啊，佢還未精哦。黏啊，黏都還無黏啊。啊，哦，寫手啊，正轉，搞奶啊，你也係搞奶哦。仰講啦，愛買酒飲味精，都還有仰講啦，自家無，啊，兩時間恁樣形，呀。愛餓到都吂會用啦。因為知，愛餓到都吂會，愛食恁飽都無用啦。用尋上班个老米煲糜都還有用啦。Santai lah先。Santai dulu, bro, kita. 哎，好，早晨。拍氈拍兩輪今日，你有無啊？兩輪拍氈，biasa kan拍一輪。Anak buahmu bertiga. Empat. Empat dia, cik kamu ngomong anak buah, anak buah, 叫打，打狗。你啊，龍哥有上帝鐳哦啊！Masa咩人無？叫打咯，打狗樣啊！咯打狗，打勁勁个了。Apalagi nya龍哥無識拍照哦。你凊彩都好過烏白，好過白白啊。Asal笑𠊎樣，佢無笑𠊎啦，打佢咯，打狗，打勁勁个了。買條新褲去著啦，買貴，也買條八條半子，便宜，便宜少少啊！該褲恁多，𠊎著去尋金，你也毋要講哪洗个褲。啊，毋要哪洗，著垃圾哪洗啊，買新个，恁翹，愛翹錢人哪洗。Sangat gemuk. Badanmu sangat legam, bro. Jemur个係哪。該自家都毋會驚風，毋會驚水，毋會驚日頭，毋會火車雷公都無驚个。買雷公火車都無驚个。驚買。Aduh. 哪都很壞。就係，就野手啊，就。你約酒無先到。TG。是。哦，TG無在，真是，TG無在，真是敢幫來。你這真是坐冧狗个樣啊！你寫真實啦，你報真實，你坐藍狗个pasti啊。你寫真實啦，你坐藍狗个pasti啊。那麼路上个狗會買啊，該都還過有鐳哦。啊，這條狗啦，這條啦，你拿藍佢啦。啊，這條啦。該藍个買得還有三四五百千哦。你藍个買得還有四五百千哦。啊，買辛苦个做啊。你做辛苦个啦。兩個衫褲還無哪洗哦。老婆，你衫褲還都哪哦。無哪洗，哪想點樣？無哪洗，小禮啊。Ya langsung買新个哩啊。也無買有洗哦。你洗嘛一樣有个，你洗嘛買人數，愛出人工，衫褲機搞烏忒。也無有都洗，做垃圾人想下啦，愛葫蘆袋放火燒啦。多鐳，這個有鐳人驚買幾擺。無鐳喜歡翹是吧？該今日日新，新个咯，新个咯。該洗到會買東西啦。你後生你會來啦。你洗後生。無手啊，人吼，每日該曬日頭啊，水來水去啊，日頭來日頭曬。落大水，該雷公啊，2公分2公分那個，雷公火車，火車2公分2公分那個。這人厥个心。手寫手啦，這手皮破手樣啦，腰殺骨腰紅紅个啦。這是綠手个皮啊，腰殺骨腰咧哇，破手啊。Ada ketemu bangkit akik yang cantik mulung. 較便宜東西，你毋愛到買不空人个拈个東西啊。啊，無，這個，無一定有講帶batu akik，帶船咯。較便宜東西來帶去買，該兜買做pondasi，做屋个，做pondok子个，做个死氣个batu akik啊。帶船咯。啊，像Hotman Paris樣啊，樣啦，樣有个啊，帶船咯，batu akik。該尾做个pondasi做忒啊，做死氣做忒啊。哎，搣小李𠊎阿龍親啊！搣小李𠊎阿龍親啊，買東西帶batu akik小李啊，該無價錢東西帶船咯，帶3 cm个船咯。帶金咯。也毋要講，自家講帶你都batu akik，哎，帶金上船咯。你帶batu akik，樣銅銅鐵鐵樣，該分人笑死咯呐。該分人笑死咯呐，樣个呐。个無薪水，律無水，乜買東西啊。還貸个都不多个，還貸了通通貼貼。𠊎一生人𠊎都毋會貸，𠊎不多个，全部𠊎來做啦，做𠊎死虧做啦。𠊎死虧都用不多个箱个啊。小禮啊，貸了通通貼貼啊。貸了殺股殺股了樣个啦。那麼一個就是蠻多dukun咯。戴金咯，40個老把落咯，打頸連大條50個老把落啊。Aduh，頸都軟軟啊，渴欸，先渴補先。做得塞啊，浸水浸夠熱啊。一個大蛇超人啊！叫蛇骨掉，把蛇骨割到啊！這等買，等个也買金个，langsung去Korea operasi超个。你看啊，這啦，頭先就電腦電裂甲裂啦。這係會做麼个啦？Cari uang susah ho, cari uang susah ho lu. Hai,看你尋麼个鐳，係你下背裡尋鐳，係往擺，往擺啊，你兜阿姐，這識你兜半生熟个飯時，個個尋你去煮，去你下，係往擺阿姐，阿姐用个超煮飯時，個個尋鐳你買的啊，樣个啦。係你買的，你尋鐳時啊，這全部有飯包煮飯哦。往擺去新天水，你去撒瓜水哦，全部燒真真哦。你愛彈弦，搞吉他，彈弦唱歌，你下背肚裡尋鐳時無人過个。像你龍哥个咩？你龍哥个山肚个尋，山肚个搞泥。往擺阿姐尋到沙天水啊，這，該搭水用風風先拿到啦。往擺阿姐過阿搭，往擺阿姐過阿搭，該天也落水啦。用个紅去尋，也係看天水啦。無法了。Duit. Suka main gitar, nyanyi, itu hai. Silakan. 𠊎無講人个名，𠊎講，該麼个，𠊎意思𠊎講，往擺阿姐啦，往擺阿姐个bukan用該麼个，過阿搭，過阿搭kan，都該天都落水。Jadi該阿搭晒久kan燥啊，燥燥啊了。該天水落啊哈，該阿搭水先到風風个。被濕落去个啦，濕落去生頭吧阿秋，阿秋吧，tambah煮飯啊，煮半生熟了啊，就灑該天水落去啊，jadi燒濛濛啊。濛濛啊咧。Jadi該先40、50來儕个來過時个樣，先40、50來食來過時樣。Jadi往擺講佢，但是有法度，有法度呀，曉化龍化鳳，該無必啊，無必啊呀。該無必啊，也使出大个天火柱，化龍化鳳。你也係無恁該哦，你阿姊係用个飯煲去煮飯哦，往擺阿姊用个樵去煮飯。這个樵，該樵火無裝到啊，烏个，烏个，該飯會半生熟。這个樵忒辣，這个阿姊搞到毋記得了，佢去堵跳所，佢堵跳所，跳到毋記得了樣啊。這个狗把飯呢，煮燒辣，樵燶燒薄，儕了又不探火，儕又不探火，又講毋出尾，點會出啊？點會出啊？講毋出尾講。該往擺阿姊無讀有書，你阿姊還lanjut kuliah，有個真啊。你係阿姊咧，又還lanjut kuliah，有個真啊。你啊，佢買飯煲去煮，用飯煲煮飯。你阿姊用飯煲煮飯，佢無殺天水，往擺天水跟像你用風風熏到咧。熏到吧，有滷鹹滷鹹了啊，毋係叫開井，開井儕滷鹹水个啦，係無滷鹹水，你知滷鹹水啊？係無該泥，該泥膜啊無？泥膜，開井，開啊儕个滷鹹水啊，儕个滷鹹水又變阿老。你阿姊，你阿姊個真哦，恁真哦。往擺佢聽一條歌樣啦，聽一條歌樣去啦，佢就盡朴素了，盡朴素了。把送花，把送花了，送花話又嫁到了，你阿姊，真个會死。往擺阿姊，阿姊kampung肚个，在山肚个苦咯。你阿姊中國讀書，讀了佢吧，去美國，去美國翻考啊。你阿姊坐到做藥督啊，藥督呀。藥督過了，又到做pengacara。又到叫吧做wawancara了。也這樣子咯。所以阿龍，阿龍先落山个樣。愛買吉他个，搞到無吉他啊。毋曉搞吉他，乜無吉他。愛買吉他來搞，都無樣个bakat啊。這下係講自家會有樣个bakat，就个彈來哦。彈來哦，吉他。彈來哦，該線你彈，彈到斷啊。彈到斷个都人看到咯，該狗打戇啊，有用無？哈？該吉他線彈到斷啊，該人聽到咯，該狗打戇啊。龍哥，gimana kabar kamu? 哦，你也不空人翻來哦。佢知知𠊎理錯很好啊，佢問𠊎gimana kabarmu? Tentunya baik啦，係毋baik，跟以前都會寫到大電視股。Selamat Sin Min Sang tidak gitar, gitar lui 龍哥 sekarang main nih. Mau gitar masih ada cinsi. Cinsi kong. party个樣啦，party啊，差毋多啊，7月party，party恁過有鐳哦。但係食了就強啊，恁強。著到牙死死，褲袋燒捌啊！阿姐打真時打褲袋燒捌啊！那麼佢過目珠啊，該阿姐過目珠啦，該目珠那做橋，做橋。若該阿姐行過，隻隻攏攏了，跌落去大江肚去。若麼大江大海，把請个馬，用目珠去做橋啊，你係啊？係用鹽樹啊，用鹽樹去做橋啊。該阿姐本身就到大大陸啊，肥肥啊，肥肥大大啊，用目珠去做橋啊。該阿姐釣鹽下鹽，鹽下鹽，佢就軟軟啊，行隻阿姐走落去。該橋做到恁靚，該橋做到恁靚。那邊用个目珠去做，用个目珠去做啊。該阿姐行到半中心个，行到半中心个，佢就該橋鹽下鹽，佢想嚇个朋友，佢表佢用鹽下咯，猛地該橋一下哦，全部啊，跌落去大江肚个，該大江肚个一條大紅花馬在等等啊，隻隻都分佢夾忒啦。那麼老王伯挨使哦，老王伯上頭絲哦，沙槍。王伯上頭絲沙槍去了，攏東甲啊，該攏東甲啊。王伯上頭絲啊，四四方方。該鼓佢打出來，用咚咚咚咚啊，該个石頭咧，用啊放去做个，用啊放去做就咔嘣下，該佢打啊，咚咚咚咚，咔嘣下。沙槍沙手，該好上頭絲王伯，王伯絲吂恁sempurna做到kan。你啊，kan就講用挨使，王伯最先出个上頭絲，摎該Indomie相樣。你嘛會沙槍沙手，王伯人kan人看絲啊，你放个絲絲都又好，又好帶你手裡啊，你係撇撇寫啊，撇寫啊。大興運了，你到。該王伯，講到王伯，王伯。你啊，該上頭絲無人參啊，還有人拉出來參啊，你係啊？無人參啊，還有人拉出來參啊。咚咚咚咚，咚咚咚，ya bunyinya。哎哇，誰用很哇？咚咚甲啊，咚咚甲啊，咚咚甲。有人拉出來參啊，還用會死个。無買四沙槍，沙槍呢，你愛四沙木架，木架个地價，比較青菜个啦，比較青菜个，較青菜恁个便宜，木架个地價，你還無買攏東甲了，沙槍，你愛四沙木架。無你毋係sendiri人，自家講蒙擺蒙擺啊。自家毋係sendiri人，自家mana敢sendiri人，毋會命無？就甲毋會命个人啊，正敢sendiri人啊。龍哥，selamat malam。龍哥，malam。Ya, malam, malam, 姐。Sehat selalu, 姐啊。無麼節目啊，正轉了啊，大山肚个弄啊出啊。你个無麼知你啥面書裡个情況了。因為𠊎話，該山肚个歇啊，𠊎朝晨頭歇暗吂轉。𠊎朝晨頭也歇啊，7點去歇。𠊎洗屋洗到，洗屋。𠊎洗大山肚去。𠊎朝晨頭歇，7點去歇，歇到上下暗7點零轉，上下8、9點轉那樣。無定著。𠊎大山肚歇毋係定對哇，毋係定對，因為𠊎去，往擺那樣去騎馬樣个，還細啊，落山肚，像老讀書樣，又去騎馬了樣。毋係做賊个講。去拗，去打竹筍，打竹筍賣啊。龍哥tolong你jangan senyum-senyum, genit itu kau kira nanti 姐阿姐bisa terpesona係咪？哦，毋係。𠊎笑，𠊎錄到，𠊎个行人轉，行人轉在kampung裡，𠊎kampung，在kampung裡的啦。會還有人，會還有人開个錄音機帶樣啊，个老錄音機帶，𠊎就跟阿公跟阿婆打以前个啦。今日，今日拿出來開个。開个往擺，往擺个張小英吂出世之時候个歌啊，今日都係幾多舊个歌了。張小英啊，還吂出世啊。過了个王千年啊，王千年啊，都還吂做過身啊。Jadi啊，這kampung人乜有留起該種个錄音機帶來開，佢開愛老條分𠊎聽个樣。𠊎乜行人過，行過个，到這行个，都還盡入笑。會selalu愛該種个老條樣个啦。無啊，無啊，該錄音機交帶，佢用个，毋知乜手指去那種交个帶交轉去樣。無買錄音機，你會交帶咯。會有人愛个老條个，你知道？很heran呢。這parabola都無麼有人買哇。這parabola都還無麼有人買哇。電視都少人看哦。會有人開个往擺老錄音機聽了哇，用个拿了波樣轉來轉去了樣啦，有支antena樣跌來跌去了。較過時了哇，講，較恁過時个東西哦，也拿出來用啊。這多數這兜人嘛，會吂，會無讀到書來講啊。佢就係真核了樣啊，真核了啊。𠊎人嘛，緊久會真了樣啊，緊久會真哦。𠊎往擺，往擺，往擺，阿姐，阿姐，用个柴火去煮飯，這時阿姐用飯煲了啊，這阿姐用个爐啊。這阿姐用个爐，往擺阿姐係用飯煲，用柴火去煮飯。到這兜在下，到這兜在下了。過來，過來新這兜，先到天水啊，天水呢，該天水先來洗涼係該，洗衫褲也係該，像該生生了啊，該生生用了啊。恁多人suka dengar lagu lama lo。嘿，這老弟，這老歌，老歌memang恁多人suka聽个。Cuman你看邊個唱个，唱這老歌个啦。你看邊個唱个。係你講中國、美國無人唱个。該mungkin馬來西亞都唱个啦，馬來西亞歌都還好聽。你Konoha這兜啦，Konoha啦，還有咧，這兜Konoha這兜啊。Ada hasil mo masuk hutan。有哪，每日落都有，asal每日落樣啦，每日落都有。多多少少有哪，你講untuk買上，買5到半kilo米，3安啊買到樣啦。該又買belacan鹽了啊，又買味精，上2000噸菜油了都還有啦。Untuk食都有啦。這隻無牙个，這隻無牙，牙昂，這隻牙个。牙个個色，牙个個色樣哈。Guru besar你講到senyum Susanti Ten咩？你講到senyumnya Susanti Ten看到看Ten好看無？哦，好看無？Dan ada jodoh無sama𠊎。該𠊎毋知。這jodoh个東西𠊎毋知。該jodoh个𠊎都毋知。你問該隻師傅个，該隻師傅，佢較聰明个。𠊎个毋係，𠊎毋係師傅。係該師傅係佢較分明嘛。你都阿姐，阿姐全部人學佢哦。係你都阿姐，阿姐全部人學佢。係講你問𠊎，𠊎都無麼分明。該自家去拍哪个人啊？你兩班，這做哪个拍咯你哈？你也真正愛做哪个拍啊？該時候啦，該時候𠊎做bengkel做哪个拍啦？你啊，你𠊎真正拍哪个啊？毋係哪个拍了，拍哪个哦，真正做拍哪个哦。該時候𠊎做bengkel啦，做了啊，做哪个拍啊？你也做拍哪啊？若你願意做拍哪啊？冤枉啊！攏你無食著。Masih jodoh, jodoh。無，無，你無搞salah。該panti asuhan个，該60零歲，60零歲老爸。該白飯呢，就翕出來啊。佢還有講真濟真濟啊，佢問佢會認該隻無啊？問佢會認該阿哥無啊？叫𠊎係suka，叫𠊎係masih ada cinta，ada cinta了啊，也蠻好，60零歲，乜還有cinta。毋係講像四五十歲，40零歲了樣哈。佢問該老伯叫你會認阿哥無？安到阿哥个。白飯問，係話，叫𠊎切還有意思話，𠊎還有cinta，佢講。Cuman恁小禮講出去。佢到落去乜有做伴講話了哈。佢到落去乜毋會試著，在佢心裡恁親樣，啊，佢做隻pasangan了。呀，該係真正好朋友啊，該還無好朋友啊。佢老老交佢个樣啊，該係佢好朋友啊。毋像往擺吧，往擺係講有會用該了啊哈。像你後生後生到變有cemburu了，个靚靚，佢買東西都佢落落到。Mungkin佢去巴塱近近兩步腳，兩步腳都兩三行去啊哈，牽你了。你喊無，喊到tua-tua keladi makin tua makin jadi啊啦。Tua-tua keladi啊。Lako aja masih ada cewek 18 tahun naksir. Lako. 係𠊎朋友，朋友你無奈講，該你無奈講佢講，無18歲，該咪時節時愛有敢講个人啊。𠊎朋友个朋友樣啊。該去到死路攤那隻，去到死路攤那隻都敢得兩喊苦个人啊。𠊎面到diskotik坐到咯。𠊎面到卡拉OK場个坐到咯。叫開个，叫咩，叫咩開个樣，該別酒開个樣，開較遽个樣。加龍錢樣，你看樣，你看來，看來這樣。500、800，開開酒。𠊎面到卡拉OK場个坐到，𠊎面到Hotel Bintang Lima个坐到咯。𠊎面到山口洋巴拉巴个坐到。𠊎面到沙龍个diskotik个度，吂知，吂知該人个門个吊白布，冤枉哦，會恁冤枉樣形啊！佢阿龍錢了啊，你食啊，食酒無電子紙个，你食白酒。𠊎面到單儕褲袋鐳燒出來賣咯，𠊎面到單儕褲袋鐳燒出來賣咯。該儕間你都死路買死路酒个人，儕間你死路kopi，搏力搏間你都死路煙个人樣呢。該會係啦。搏間死路煙个，儕間死路買，儕間你都死路酒个啦。該又會凶啦哈？愛單儕褲袋鐳燒出來个，愛單儕拚來，該暫好自家努力，該還好自家努力。該儕你都死路買死路酒，搏你都死路煙，儕你都死路kopi，都死路茶，都樣，有咩好，有咩好bangga啊？該愛食啊，你每日都有食，每日都有人食啊。每日都有食个樣个東西，該愛食。該種間死路个人啊，該種死路有sertifikat个，種死路有sertifikat个啊。有sertifikat，有sertifikat个話，種死路。會相爭个，會相爭種个。無變啊，該都變profesi變忒咯，該profesi喊咯，變个profesi哦，會打空頭，人家打空頭打買賣無價，買賣泥，買賣屋，搞property啊，買賣金啊，買賣金，買賣油啊，呀，該打空頭買賣棺材啊。該樣个呢，該樣个行先來做。所以，該吂過年敢搭你兜黃金粄料个人啊，有哪聽你个？吂過年啊，吂過年啊，24晡暗啊，敢搭黃金粄料了啊？有哪聽呢？你敢聽佢个？你敢聽無先啊？該賣餃子都敢賣忒个人啊！賣餃子敢賣忒，賣香爐粄敢落加龍包个啊！𠊎講啊，朋友个朋友，樣意思啊啦。你把佢話問。佢話問阿龍親了啊，你會認識這酒無喲啊？親人啊，該朋友，無認𠊎，無認𠊎，無愛，無認你，𠊎無認你。佢就尋到咯。也蠻好，老个坐，老坐搞到雞腸樣个消息。哎，飯叫咩，叫咩，講叫咩可以，𠊎拿佢請，𠊎拿佢請嘛，叫咩，叫咩夾到去，叫咩夾到去。𠊎拿搞到雞腸个坐到，吂知頭已經打鑼鼓了，咚咚咚咚咚咚个咯，叮叮咚咚，叮叮咚咚。吂知个kamera照啊轉啊，死老攤个坐到，死老攤个坐到，kawan。哦，吂知啥，你都死老酒个人。哎，你有塑料包喲，你有塑料包喲，該乜該撿無喲，阮啥物有撿。哎呀，頭先佢無包塑料是，有去撿，有去撿塑料。該無人啊，邊度有包啊？該使愛去勤去尋啊，愛勤去尋啊，為啊，為啲人無有吊白布个啊，啊，使去勤上架樣个啦。Malam。你對在嗰邊分一兩個老人有抬轉屋下。Apalagi係講yayasan个啊。該差毋多你裝碗糜啊，嗰邊白糖个全部放放手啊。做一隻个大大條个，做恁樣，八十都樣啊。八十，係講食咖啡一日食兩三杯，大大杯樣分黏長分黏長个啊，可以抬咖啡分轉了啊，白糖都抬轉，抬轉乜有省幾日，又省幾日个咖啡鐳。該名是麼？食酒，酒名是麼？菸名是麼？麼个啊？真是，真是pasti buka。你bisa，哦，𠊎曉。真是memang包開，包開，每日都有開。做麼个無包對？無包對啊！有包開無包對，有包開無包對。該條索啊，該條索佢拿分你啦。佢拿張單你，你係問你到，你到，都分你來分你按嘛。佢拿一條索，拿一張單分你啦，毋係分你來按个分你按个，毋係搖頭攬分你，該係愛老人講个，你知，你知哇，你毋知哇。你問我，哎，這伙伴好，叫佢拿張單𠊎哈，叫佢拿條索分𠊎。你都到，哎，按頭攬个搖你睡目樣个啦，你等該老人講个啊。該老人講个，樓上个東行當个吊个呢啊。該吊你上个東行當个了，你講个老人啊。該喊到了，喊到mati tanpa mengeluarkan darah，死都無血出來，死都無血出來啦，苦大人走手，苦大人洗烏白啊，死都無血出來。Kasih buka 6-0網友隊。你聽𠊎講，講。𠊎乜喊你聽𠊎講啊，你聽𠊎講个無一樣啊。𠊎乜喊你聽𠊎，harus愛聽𠊎講。因為𠊎講个無跟你聽，哎呀，樣啊，意思你聽𠊎講。Kalau orang, kalau manusia itu sudah terbiasa malas dari kecil, maka sampai besar, dia akan miskin seumur hidup. Jangan terus-terusan. Jangan kamu itu terus-terusan untuk menghayal dan bermimpi. Karena suatu saat mimpi itu akan membunuh diri Anda sendiri. Hidup ini, kita harus melakukan apa yang bisa kita lakukan. Hidup ini kita lakukan bukan untuk manipulasi, bukan untuk menjalankan hal-hal yang tidak masuk logik gitu. Hal-hal yang tidak masuk logik. Apabila orang itu berpangku tangan, dia kehidupannya tidak akan pernah menjadi apa-apa. Nyoh bian mai. 𠊎龍親𠊎就係無用个人。Tetapi𠊎無用，無用啦。𠊎知得，啊，為了个好做个無做个。𠊎memang乜恁有用个人。所以𠊎 selalu berusaha，𠊎係kampung肚裡歇到咧。𠊎kampung肚裡歇到咧，𠊎 selalu berusaha。𠊎都拍南門。該兩日，該兩三日都點鐘。等𠊎買𠊎金个先。等𠊎買下𠊎金个先，喊人點鐘，這个無本事。無本事做到恁遠去，這个去愛落山肚个修法个話。愛落山肚个修法个話，哈。Jadi喊人點了。喊人點。該都恁有勢，該本人𠊎等忒久。等忒久，敢若𠊎去落山肚無變啊，該乜恁有勢啦。該人家送來啊。啊，𠊎騙你無啊，人啊。恁有開勢个放等。Dulu Tampalak Lip pernah ngomong gitu. Nah, 1 hari, 2 hari, 8000 gampang. 𠊎 sebenarnya𠊎恁難bahas了。Kadang朝早𠊎都，𠊎朝早，朝晨早早𠊎有7點，𠊎又行落去大山肚个啦。行落去大山肚个，𠊎又愛該semedi一下啦。𠊎又該修下法，修了法，𠊎該打下功夫，愛打下飯茶，愛打下飯茶啦。愛該滴練內功啊，練內功喊咯。無𠊎無麼會仰个哦，喊咯。今晡日kan試著，呀，𠊎朋友个無來了啦。恁像有時吂轉咯，有時biasa本11、12點吂轉。Karena𠊎kan搞了細組細組个，𠊎過早轉，過早轉，tapi𠊎盼兩輪轉頭先。Numpang lapaknya𠊎mau。Sama。哦，毋會去該。毋會去該，毋係講numpang，本日都無去該咧，喇叭本就你啊。這𠊎這喇叭咧，𠊎本就你都無去該樣啊。毋係講hanya numpang，毋使都sewa，本就你這隻喇叭咧，你根本就𠊎本就你用啊。都毋會做麼个。做si mendingan你belajar sama Tampalak nah。你寫到該樣个名啦，𠊎無麼敢讀恁，無麼敢讀恁響哦。𠊎無麼敢讀恁響，係講用𠊎朋友朋友樣啦。念佢，念佢，念𠊎，念佢，念𠊎聽𠊎朋友个朋友學樣个招數啦，學樣个手路，學樣个功夫書，學樣个招結樣啦。𠊎試了啦，𠊎試會吂曉。米同無米會發聲，米同無米會發聲。𠊎會吂曉，該𠊎會，係念𠊎，同𠊎朋友朋友學這樣个普吉書，學樣个招結樣啦。學樣形个還無Kalabang 14个，還無Kalabang 14啦。係講用暹羅貓山大結啊，買南無好靈叫雞叫都樣啦，買基督教都毋怕學啊，Hindu Buddha毋怕學啊。你學了Kalabang 14啦。係講念𠊎學了用Kalabang 14啊。該𠊎去到，𠊎吂曉落這一派个黨派个樣啊，這一派个黨派啊，無啦。你龍哥會吂曉个講，你龍哥會坐籃球買个樣，你無坐籃球，你坐party个樣啊。甲人个不夠啦。頭先𠊎講个基本是有幾arti吧，人家講麼个？尋食都愛勤嘛。尋食啊kan，berarti kan愛勤。發財都愛命，愛有條命咯哈。Tapi係講你毋勤，你kan毋知你命會變咯。Jadi orang yang terbiasa malas sampai besar nanti, sampai dewasa, sampai tua, dia akan miskin selamanya. 你這下無該arti了。尋食愛勤，發財愛命。你無去做，你兩分知你命水會變咯。你無去跟，你無去尋，你兩分知你个，你命水也會得。能夠係講，你每日食飽个，該啲屋下个啲打鼓樣啊。該財物真緊吧，每日去尋你啊。那你跟都會講啊。該都毋係包壽了哈，該都毋係包壽了，該都毋係包鹽平了，包包手了哈。該就毋知買東西講講手哈。Tapi 這个這社會上毋會heran。能夠這个，這日腳行了个去了，這日腳喊到sandiwara kehidupan啊。Makanya這係media啦，這係在這面書裡个media啦。𠊎看起真來啦，𠊎搞起真來就个久久了。吂知kebanyakan ya, sebagian dari oknum ya. 你無看到該个人个該口中講出个理路理由樣呢，該法理樣，該个律法都樣个。Tetapi kaba sesungguhnya kaba juga tukang modus樣。Tukang modus. Cuman kan modus tu halus樣。Modus tu halus啦。𠊎看清楚，sebagian dari oknum-oknum啦。你看就到麼个有做，seolah-olah佢tunjukkan佢做隻大頭路个樣啦。Tapi bah, sebetulnya bah，這个一个bentuk啦，一个bentuk个樣，一个bentuk摎，佢摎一个bentuk摎，hanya sekedar一个judul樣。摎做一條人欺騙樣啦，做條人欺騙，做來untuk一个話劇樣，話劇啦，摎戲院樣，戲院个tayangan，你看到，哇，今晡日有samurai咯，該吊等个牌啦。哇，有中國兵了，有Rambo了，吂知啦，佢做出來啦，該武俠片啊，該武侠片啊，還有武俠片、武俠片啊，你人變小偷个意思係無？人變小偷啦，變小偷片。所以，恁多這兜賊頭假無相个咧，有真假新鮮个。這兜阿伯阿蘭狗頭狗腳个哇。𠊎有个你狗腳，𠊎有个menghafal手个，一隻隻𠊎menghafal手。𠊎menghafal satu per satu樣个。Jadi，有兜seolah-olah itu menunjukkan bahwasanya這个sosial恁大，這个sosial恁大，佢tunjukkan untuk分人家看，untuk分人家nilai佢好樣，untuk分人家來nilai佢好。Sebenarnya該都喊做一个drama樣啦，摎一个drama樣个啦。該sesungguhnya有隻tujuan，無有講無tujuan个。喊你个毋知，佢都係permainan个。就係你喊佢像阿龍七樣个大山肚个拍佢本事無？有兜像喊人做事，佢毋做事，佢用人个腳皮拿索。佢毋做事，佢用人个腳皮拿索。有兜佢敢講喊人做事啦。Padahal吧，佢个juga無本事做事樣。你喊佢像𠊎樣做事樣啦。單儕騎車頭，騎家己手樣啦，啊，該喊無做事。像該毋做事哇，該用人个腳皮拿索。該用人个腳皮拿索啦。你腳毛被纏手啊！係無？該一部分人自家个毋會講，講人無講命嘛，講古無講命樣。係無？佢兜想講bijak，這世界上這兜啦，無bijak个，無有bijak bagi𠊎。毋會講啊，彈弦唱歌个，毋會講這兜用彈弦唱歌个，該一部分个哈。啊，坐到都，在這兜死沙爛界啊！你這樣搞頭搞腳，做條片个面書來分人看个樣个。唱條老歌，愛條老調个咧，愛个拉比巴，往擺拉比巴呢，往擺跟人家打發音个啊。該坐到裡頭，該出了面書裡頭來講bijak-bijak个啦。該比𠊎過時人啊，sesungguhnya。Sebenarnya sesungguhnya佢比𠊎過時人个。𠊎講你聽啦，你讀了書。𠊎kan mengamati，mengamati一隻差毋多，一隻filsafat kehidupan个人那樣啊。你聽佢講，佢都講佢，知麼个佢講到，啊，就係，知麼个，還無有兜人咧，佢毋會多講个樣啊。佢udah mengetahui ya sudah樣啊。Jadi maling itu tidak perlu harus teriak maling ya. 佢賊啊，佢做賊啊，佢細賊啊，有對賊啊，吂知佢賊啊，佢做賊啊，有隻賊，佢細賊啊。佢全對个賊啊，吂知佢都做賊啊樣，賊樣啊，bro。佢kan賊，佢做賊啊，佢做賊，jadi anak pun juga做賊啊樣。佢細賊到啊，轉頭佢細賊啊。佢話對賊到樣啊。該係麼个啊？Maling teriak maling, maling kejar maling啊。賊細賊，賊對賊樣。𠊎睡目啊，𠊎睡目𠊎曉个，你兜儕講到恁遠去哦。因為哦，小組還有日子，因為你係該時候啊，龍親無做麼个事，佢曉个你講到一日講暗，一夜講天光，酒食了幾百頓，煙剝了幾百包了樣啦，我這行曉搞對應出啊。𠊎佢們，𠊎用𠊎手法啊，𠊎手法哩，𠊎落山肚手法，𠊎落山肚𠊎手法學功夫啊。水飽來弄，嘿。𠊎學山，𠊎落山肚个手法學功夫，𠊎翻尋幾搭啊。𠊎翻尋幾搭，尋个對於這面書个相同个法律恁樣啊。還尋，jadi susah，毋敢嫌人們。你啊，龍哥敢嫌人？手法係吧？手法啊，手法。你啊，龍哥敢嫌人無名，apalagi敢嫌你都惡人惡人，恁久無打通人个，該咧咧樣形。你啊，該走到大山肚去囥你啊。自家嘛哪敢講，敢講敢嫌，敢嫌你都惡人，你都人王自家嘛哪敢嫌佢，無名無？你人王人會嫌佢，你樣樣自殺啊？Masa你好對个啦，你無對人王啊？人王人會對个啦。人王、雷王、騙出王、雷王將軍、modus公公，無來對。你對這兜人咧，樣樣自殺啊！你仰般對佢？其實每日食，其實每日食水屙人啊。其實每日食水屙人吧。每日食水屙人啊。Kopi有人沖啊。Kopi有人沖。飯有人裝啊。差毋多食飯都有人飼哦啊，差毋多食飯都有人飼哦啊。佢可以達兩含苦个人啊，自家mana敢講你都人亡。該講佢沙巴，毋會命个人啊，像𠊎先會命个講。Indomie，Indomie乜有人煮，呀？愛食Indomie啊，Indomie乜有人煮分佢。Kopi沖正，gitar正有人拿分佢，彈搞，有彈啊，有彈啊。該差毋多有人討樣个話，討request lagu，有講，該有講，potong bebek angsa了哈。該有講naik puncak gunung啊，該有講pelangi-pelangi了了哈。有講點解hentakan kaki了了。沙雞網友講啊，有。該沙雞網閹羅網樣過了佢，沙雞網就閹羅網過了佢。𠊎毋曉講名，毋曉講姓，jadi驚怕該人tersinggung到。𠊎係memang𠊎毋識，𠊎毋會分唐人打，𠊎毋會分唐人打啦。𠊎該恁久無打唐人个啦。Jadi tersinggung到樣个啦。Jadi𠊎講啊朋友个朋友樣。𠊎都講啊朋友个朋友樣形，係無啦？自家毋識分唐人打，apalagi自家有聽到，𠊎恁久無打唐人了樣形啊。該人準，該人落山肚空。係無啦哈？𠊎自從來一路來，𠊎都吂識分唐人打人啊。Apalagi自家一落media，樣一下看下到啊。𠊎恁久無打唐人了樣形啊，人驚。Eh, dari mana Pak Guru? Oh, masih buka kah? Oh, ndak ada yang main. Udah tutup. Jalannya betul-betul nggak pakai ular kena pangkong gitu. Ndak bawa senter tadi. Oh, iyalah, hati-hati. 先生啊，食酒醉到行路行，就老傻樣啊。真棒哦，哦，你咪先生啊樣啊。無。𠊎 sebenarnya，𠊎本日頭樣曬垃圾𠊎皮。係講𠊎曉買這兜插果雪都強啦，這兜juga恁多人，近kantor desa都個近个無？近了setengah lestari這兜，𠊎這兜kan有wisata，係曉買這兜插果雪，曉買這兜學班都強，𠊎就袂曉燒這兜。啊，這儕都袂曉燒。買了插果雪，過了這兜學班都樣啦。恁多人啊，也不頭樣行上行下呀，對對燒生隻生隻乜好呀。𠊎意思樣个啦。𠊎朝晨頭去，朝晨頭去落山肚學功夫先，學功夫轉，暗晡呀，滿暗轉，自家食得自家時間，自家食得自家時間啊。係講，記得有5點半就愛轉咯，轉來啊學班架都出來啊。過了，該gerobak送出來，放在路脣呢，安到火呀。Bila perlu，安到入電呢，愛用mesin个話，愛用mesin robin个話，愛用mesin robin个話。無用mesin robin个毋曉啊。Cuman dia apa，吂會有本事个，吂會有本。該學辦辦好个啦，較好个啦。意思你放落去，佢毋會燒薄，毋會埋，愛40條，愛40條个好个學辦辦。該Setka愛有冰雪个，愛記得有，左右有十七八條樣啦，左右有十七八條啊，左右啦，愛有十七八條。有冰雪个較貴吧？你莫搞salah。你Setka咧，係講你有紅色、有藍色、有白色、有烏色、有黃色、有青色个，無恁貴啊。有冰雪个較貴，你相信嘛？佢冰雪个話beda啊，佢用siklon啊。像該兜白色、黃色、烏色、紅色、藍色、青色、素色都樣啦。買灰色个都毋會恁貴啊。係冰雪个咧，較貴，因為到較貴愛有幾多18條樣啊，18條。18條tambah下，係講tambah下學辦價，用个好otomatis學辦價，毋會變燒薄个。該用啲買uranium去做个啊，uranium嘛有落成滴金，落成滴散个啦。該都愛40條啊，愛40條啊。佢恁多樣个，佢用這兜uranium，過了用這兜timah、tembaga，又落成滴金，又落成滴散灰，過了玻璃水了，又落玻璃水了，你變个學辦啊，變到盡好食。該愛40條。Pakai ban, ban racing，係哇，用racing个，racing rim。Racing rim啊。無，係實緊，𠊎毋用racing rim，驚怕係講用racing rim樣啦，也送高峰哇。送往啲美國个樣啊，送往啲美國个。用个傳統个rim好啦，係𠊎gerobak買雪个，𠊎用个沙當啊，產路个啊，个rim呢，𠊎用个產路个。係你用个racing rim安四條樣啦，該你也送送啲美國个。最久啊，最久啊，送5日个樣啊。40 juta satu meja. Pakai係哇。𠊎愛睡目个呢，𠊎就食忒了，𠊎早早愛做事啊。早早7點𠊎做事啊。感謝多多semuanya, sehat selalu ya. Tuhan memberkati kita semua dimanapun berada. Memberkati kita sehat selalu. Kamu, saya, kita semua dan keluarga ya. Semoga memberkati kita semua sepanjang hari, sepanjang bulan, sepanjang tahun, juga sepanjang masa ya. Ya, apapun yang kita kerjakan akan menjadi suatu berkah untuk kita semua. Hidup itu jangan menyerah, jangan putus asa, ya, kawan ya. 感謝多多，南無阿彌陀佛。𠊎今日睡目，早早做事。係吧？分哦，恁分哦，lima bunga。𠊎在張輝啊，張輝啊，𠊎張輝老弟啊。每日都lima bunga个。成個enam bunga，成個tujuh bunga啊。到lapan bunga𠊎都變八仙哦。都8 bunga咧，𠊎都變八仙哦，變八仙花了哦。都8 bunga啦。像佢lima bunga，像enam bunga，像tujuh bunga。都佢只8 bunga，佢變八仙花了。好，到這位止semuanya。